আপনারা লগে থাকইন। ভাই, একটু ভাই, গরুটা একটু দেখাইবা নি? এই গরুর নাম কিতা ভাই? আর এটা কতখান ওজন একটু কইবা নি? এই গরুর নাম রাখছি আমি কালা বিকট। জি? কালা বিকট। কালা বিকট। কালা বিকট কিতা লাগি রাখছইন ভাই? এ খুব কালা গরু, নিখুঁত কালা। আর একটু শয়তানি করে, এর লাগি তার নাম বিকট রাখছি। শয়তানি করে? জি। কিতা করে শয়তানি ভাই? তো খানি দিলে একটু কল্লা দাঁড়ায়, তারপরে দিয়ে করে। অন্য গরুরে চায় মারতে। এটা কয় মন ওজন ভাই, ও কালাটা? এটা লাইভ ওয়েট আছে 1700 কেজি। জি? Live weight 1700 KG. 1700 কেজি? জি। মানে মন কয় মন 1700 কেজি? 1700 কেজি মন অইবো আপনার, মাংস আছে এটা তেমনি 15 মন। 15 মন। হ্যাঁ, তো এটা কত বেচতা আপনারা রেট, এমনি দাম চাইরা? এটা দাম চাইরাম 5.5 লাখ। 5.5 লাখ। আর কত অইলে ছাড়ি দিবা? 4.5 লাখ অইলে ছাড়ি দিমু। 4 লাখ পর্যন্ত দর পাইছি বাজারে। আর ও গরুর নাম অইলো, প্রিয় ভিউয়ার্স, ও গরুর নাম অইলো গিয়া কালা? কালা বিকট। কালা বিকট, কালা বিকট দেখতা পাররা। আর আরেকটা দেখতাম পাররা মনে গরু আছে। আমরা দেখাইরাম ভাই, ও গরুর নাম কিতা? আর এটা কয় মন অইবো? সুলতান। এটাত মাংস আছে 17 মন। 14 মন? 17, 17 মন। 17 মন। এটার নাম সুলতান। জি। এটা সুলতান রাখার উদ্দেশ্য কিতা গরুটা? গরুটা দেখতে সুলতান যে তানুর লাখান লাগে, ও রাখছি না। ও, এটা কত বেচতা? এটা দাম চাইলাম 6 লাখ। 6 লাখ? ও, বুঝছি। তো এটা থাকি ওটা দাম বেশি নাকি? জি, এটা বড় গরু। এটা বড় গরু। এটা কত অইলে বেচবা? এটা 5 লাখর উপরে পাইলে বেচমু। 5 লাখর উপরে পাইলে। আপনার কাছে গরু কতটা গরু আছে? গরু আছে আমার কাছে 55টা। 55টা গরু। বাজারো আনছি আইজ 20টা আনছি, বাজারো তুলছি আজকে, বাজার রেট জানার লাগি। রেট জানার লাগি। যেমন উচিত দাম পাই কিনা। আপনি একটু ওবায় দেউক্কা, আমরা ওবায় যে আরো একটা গরু আছে, আমরা তান, ও ভাইর নামটা কিতা একটু কইবা নি? ইমন। ইমন, ও, ইমন ভাই, ও নাই একটু। ইমন ভাইর ও দেউক্কা, আর একটা গরু আছে, এই গরুর নাম কিতা ভাই? আর এটা কতখান হলো ওজন? সাদা ময়না। সাদা ময়না। এটা কতখান ওজন? ওজন আছে 12 মন। 12 মন। জি। 12 মন। তো এটার দর কত ভাই? এটার দাম চাইরাম আমি 4 লাখ 20। 4 লাখ 20। একটু রুকা, একটু রুকা। 4 লাখ 20 হাজার। জি। এটা 12 মন আছে না নি? জি। তো এই গরুগুলা যেন আপনারা দেখলাম, ইনো আপনার বাজারর ভিতরে আপনার গরুগুলা বড় বড় গরু। তো এই গরুগুলারে কিতা খানি দেইন? মানে খাওয়ারটা কিতা খাওয়াইন? এই গরুগুলারে ঘাস খাওয়াইছি, খৈল খাওয়াইছি, ভুসি খাওয়াইছি, গুড়া খাওয়াইছি। ইঞ্জেকশন দেইন নি আপনি? জি না, এরকম কিছু নাই আমার খামার। মানে এটা ফালইন এই গরুটা যদি ঈদের সময় বিক্রিও না করতাম পারি, রাখলেও সমস্যা নাই, কোনো মেডিসিন দিছি না এটা। মেডিসিন দিছইন না? জি না। তে আপনারা ঘাস খাওয়াইয়া আর, ঘাস খাওয়াইছি, গুড়া খাওয়াইছি, খের খাওয়াইছি, এগুলা খাওয়াই ন্যাচারাল ভাবে পালছি। তে আর গরু কোনানো আছে আপনার বাকি গরুগুন? বাকি গরুগুলা, এগুন তো বেশি বাজেটর গরু, যেরা কম বাজেটও নিতে চায়, তারার লাগিও গরু আছে সব বাজেটর, ওদিকে আছে গরু। চলউক্কা, ও গরুগুনও দেখরাম, সম্মানিত ভিউয়ার্স, ও দেউক্কা আপনারা আসলে ভাইর, ও দেউক্কা বড় বড় গরু দেখতা পাররা, ইনো আছে তিনটা। তে ওটার নাম দিছইন কালা বিকট। আর ওটার নাম কিতা দিছইন ভাই? ওটার নাম সাদা ময়না। সাদা ময়না, ও দেউক্কা। ওটার নাম অইলো গিয়া সাদা ময়না। এটা কত মন কইছইন আছে? 12 মন। 12 মন। ওটার মাঝে 12 মন। আর কালাটার মাঝে? কালাটার আছে 14 মন। 14 মন। কালা বিকটে 14 মন। আর ওটার মাঝে অইলো গিয়া আপনার 12 মন। ভাই দামও চাইছইন। আরেকটা গরু কই দেখছিলাম ও ভাই দি, হ্যাঁ? ও দেখো, আরেকটা সাদা গরু যেটা সুলতান, ও দেখো, এটারে হনো ন হইছে। আর তান আরো গরু আছে, দেখো, এই গরুটা বাক্কা বড়। আমরা দেখাইরাম, আপনারা লগে থাকউক্কা। আরো অভাব নাই গরু, ও দেখউক্কা। সুলতান যে গরুটা, ও দেখউক্কা। সুলতান গরু, বাক্কা বড় গরু। ডেঞ্জারাস। ও দেখউক্কা, কিরকম মাংস গরুর ভিতরে। এটা কিন্তু সরাসরি দেখতা পারবা। ও দেখউক্কা গরু, ও ভাইর গরু। আমরা দেখতাম পারাম। আসলে বান্দর, যারা কাস্টমার আইন, তান তানরে দেখানি অয় একটু বাদে বাদে। ওলা বান খুলিয়া দেওয়া অয়। ও দেখউক্কা গরু, তিনোটা গরু বড় বড়। তিনোটা গরু বড় বড় গরু। ও বাজারর মাঝে ও গরুগুন বড় না নি ভাই? জি ভাই, আমার গরু বাজারর মাঝে বড়। এর থাকিও বড় গরু আছে আমার গেছে, যদি কেউ চাইন নিতা, নিতা পারবা। এর থাকিও বড় গরু আছে, কেউ যদি চাইন নিতা পারবা। আমি কুনানো গরুটা? সাবন্দর। সাবন্দর। জি। এটা কতখান অইবো? এটাত আছে 25 মন অইবো ওজন মাংস। বড় গরু দুইটা? জি। মানে এর থাকি বড় গরু, এর থাকিও বড় গরু আছে। নিতা পারবা চাইলে, না নি, আপনার কাছ থাকি। আচ্ছা, আমরা আপনার যেন বাকি গরুগুন গিয়া দেখি। আসলে অউ দেউক্কা, বিশাল বড় বাজার। আমরা আজকে দেখাইমু কুরবানির হাট বাজারর গরুগুলা। তান আরো গরু আছে, ছোট গরু, মাঝারি গরু আছে, দেখাইবার চেষ্টা করাম। যারা মিডিয়ামর মাঝেও গরু নিতা চাইন, তারাও নিতা পারবা। দেউক্কা, ছোট ছোট গরুও আছে। আচ্ছা, আমরা হবায়দি তান যে গরুগুলা, ওগুলা গিয়া দেখি আইয়া, আর আস্তা বাজারর বর্তমান রেট, গরুর রেট আপনারারে জানাইবার চেষ্টা করমু। আপনারা লগে থাকউক্কা। দেউক্কা, যারা ক্রেতা আছইন, তাইন তাইন গরু দেখরা এবং কিনবা। অনেক গরু দেউক্কা। ও গরুগুন নি ভাই আপনার? ও দেউক্কা। ভাইর বাকি গরুগুলা। ভাই, একটু বাকি যে, ভাই, কোন চাইন? ও যে গরুটা, ও গরুটার রেট কত একটু কইবা নি? ওটা? এটার দাম পড়বো 1,80,000। 1,80,000। আর ও সাদাটা, এর লগেরটা? এটা পড়বো 95,000। 95,000। একটা? এটা পড়বো আবার 1,80,000, সেম রেট দুইটার। 1,80,000? জি। আর ও দুইটা? এটা পড়বো 1,45,000। আর কালাটা? 1,40,000। 1,40,000। জি। আরো কম বাজেটর আছে গরু। কম বাজেটর। ও পড়বো আপনার 1,10,000। 1,40,000 করে, না নি? জি। আর ওগুলা কত ভাই, ওগুলা? ওটা পড়বো 1,10,000, ওটা 1,05,000। ও কালাটা? ওটা আবার পড়বো 1,10,000। আর ওটা লালটা? ওটা পড়বো 1,05,000, ওটা আবার 1,15,000। আরো কম বাজেটর আছে, দেখতা চাইরা দেখাইমু। ও পড়বো 65,000, ওটা নিলে আবার পড়বো 60,000। জি না, এগুলো আমার না। আর বাকি গরু আমার বাসায় আছে, বাজারও সবটি আনতাম পারছি না বৃষ্টির কারণে। আজকে যা তুলছি বাজার রেট জানার লাগিয়া। অনো কয়টা গরু ভাই? ইনো আছে আমার মোট 13টা গরু, আর ওখানে আছে তিনটা, 16টা গরু। আজকে 16টা। 16টা লইয়া আইছি। ভাই, নাম কিতা? ইমন। আসলে ইমন ভাই, মোট আজকে দেখলাম আমরা বাজারে 16টা গরু আনছইন তাইন। অনো আপনার 13টা গরু আছে। আর ও অনো বড় বড় গরু দেউক্কা, চৌসার মাঝে রাখা অইছে বড় বড় গরু, যেটা আমরা একটু আগে দেখাই আইছি। ও গরুগুলা আপনার বাজারর মাঝে বড় বড় গরু। ধন্যবাদ ভাইরে। আপনারা যদি কেউ নিতা চাইন, ভাইর লগে যোগাযোগ করতে পারেন। ভাইর নামটা কিতা? ইমন। ইনো বাজারর মাঝে ইমন কইলে আপনারা ভাইর লগে আইয়া যোগাযোগ করিয়া নিতা পারবা। ও দেউক্কা, আরো গরু আছে। ধন্যবাদ ভাই। আসলে আরো অনেক গরু আছে, আমরা দেখাইমু আসলে বর্তমান রেট কত। আমরা বড় দেখাইছি, এখন ছোট ছোট গরুর রেটও জানার চেষ্টা করবো। ছোট ছোট খুব সুন্দর সুন্দর গরু আছে, আপনারা দেখতা পাররা, খুব সুন্দর সুন্দর গরু আছে। ও গরুগুলা আপনারারে দেখাইমু, আপনারা লগে থাকইন যেন। আর এই গরুগুলার রেট কত, একটু আপনারারে জানাইবার চেষ্টা করবো। খুব সুন্দর সুন্দর গরু আছে, আপনারা লগে থাকইন যেন। ও দেউক্কা, ও দেউক্কা, গরু, অনেক গরু দেখতা পাররা, এটা গরুর কুনু শেষ নাই, প্রচুর গরু ও দেউক্কা। আমরা রেট জিকাইবার চেষ্টা করবো, বর্তমানে তার গরুর রেট কত, দাম কত। আসলে আর বেশি দিন বাকি নাই। কতদিন পরে আমরা কুরবানি দিমু, যারার তৌফিক আছে আল্লাহর রহমতে আমরা কুরবানি দিমু। আপনারা কমেন্ট করউক্কা, ইনশাআল্লাহ আপনারার কমেন্ট পড়ার চেষ্টা করবো। আর কে কুন জাগাত থাকি দেখরা অবশ্যই জানাইবা। দেখতাম পাররা ভাইরে, ভাইর গরুর দাম জিকাইবার চেষ্টা করবো। আসসালামু আলাইকুম ভাই। ও মাজন, ও মাজন, ও মাজন, ও মাজন। আচ্ছা, আমার বড় ভাই। আপনার সমস্যা নাই, না, না, এটা দাম নাই। গরু কত? দুইটার দাম জিকাই। দাম 1.5 লাখ টাকা। হ্যাঁ? 1.5 লাখ টাকা। 1.5 লাখ টাকা। গুটা কত করি পড়লো? 75,000। আপনি একটু গরুগুন দেখাও। 75,000। 75,000। কত অইলে ছাড়ি দিবা? কত অইলে ছাড়ি দিবা? এটা কাস্টমারের চাহিদা দেখে যাওয়া হয়। মানে আপনি দাম চাইরা দেন না? 1.5 লাখ টাকা। ভাইর গরুর নাম আছে নি? ইনো তো শুনলাম না, এটা নাম নাই। কালা কিতা, না, এটা নাই। সুলতান, আপনার কোনো নাম নাই? নাই, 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 নাই। আপনার দেশি গরু, দেশি, দেশি। মায়া করে নাম দিছেন না। হয়। 1.5 লাখ টাকা গরু নাই নি? জি। গুটা পড়লো আপনার 75 করি। বুঝছি। আর কম বেশি অইলে কিতা ছাড়ি দিবা? ছাড়ি দিমু। মানে কাস্টমারের দাম কমলে। ধন্যবাদ ভাইরে। আসলে ভাই শরমাইরা, ইনো আরেক ভাই দেখরাম, ও কালা আরেকটা গরু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। আপনার গরু ইটা কতখান ভাই ওজন? ওজন 3 মন অইবো ভাই। 3 মন? এটার নাম কিতা ভাই? নাম দিছইন নি? ষাঁড়, ষাঁড়। ষাঁড় নি না? হয়। বুঝছি। ষাঁড় তো আমরা এমনিই ডাকি। হয়। এটার দাম কত ভাই? দাম 72 চাই। 72,000 চাইরা। 65 পাইলে বিক্রি। 65 পাইলে বিক্রি। আপনার লাইভ দেখিয়া যদি কেউ আইন, কত দিবা? দিলাইমু, কইলাম না আপনারে, 65 পাইলে বেচিলিমু। 65 পাইলে এমনি দাম চাই 75,000। মানে আরো 10,000 টাকা কম অইলে দিলে? হয়, হয়। না আরো কমে দিবা? না, আর কম অইতো নায় ভাই। আর কম অইতো না? না, আর কম অইতো না। পুরা 65? দাম বা গরু কম ভাই। মানে কম নি? গরু কম। বুঝছি। আমি তো দেখলাম গরুর অভাব নাই, বড় বড় গরু, ছোট ছোট গরু। গরু কম বা ভাই। হ্যাঁ? গরু কম। কম নি? আর দেশর গরু অইলে আমরা মনে অইলা 2টা টেকা পাইমু। আর বারা গরু অইলে তো আমরা শেষ। শেষ। সব শেষ। সব শেষ। ইটা তো খরচ কিরকম যায় ভাই, ইটা গরু ফালাত? গরু ফালাত ভাই, খানির দাম বেশি ভাই। খানির দাম বেশি? খানির দাম বেশি থাকে। খানির রেটটা কইবা নি, কিতা খাওয়াইন একটু? তো ফিট খাওয়াইন। ফিট কত অয়? ফিট 1300 টেকা বস্তা, 1320 টেকা। আর কিতা খাওয়াইন? আর খইল। খইল কত অয়? 55 টেকা কেজি। 55 টেকা কেজি। অয়। খাদ্যর দাম বেশি ভাই। একটা গরু, এই যে আপনার গরু, এটা দৈনিক কতখান খায়? মানে কত টাকার খানি খায়? দিন 100 টাকার খানি খায় ভাই। 100 টাকার খানি খাইলে মাস 3000 টাকা। এটা কতদিন ধরি ফালরা? আর এটার বয়স কত ভাই? ভাই, এটার বয়স 3 বছর, 3.5 বছর। ভাইর নাম কিতা? আমার নাম মোহাম্মদ শিবলু আহমদ। ধন্যবাদ শিবলু ভাই। আসলে শিবলু ভাইর গরু আপনারা দেখতা পারছইন, আপনারা লগে থাকউক্কা, আমি আরো গরু দেখাইমু। দেখউক্কা। এটা দিঘিরপাড় বাজার, শাহবন্দর কই পড়ছে? শাহবন্দর কই পড়ছে? দিঘিরপাড় বাজার ভাই। এই যে মুরব্বি মানুষ তারা লইয়া যাইন, তাইন মাততা পারইন ভালা। হ্যাঁ, দেখউক্কা, আর ও তো ঠিক, রাত হয় না, তাই না বলছে? হ্যাঁ, গরুর অভাব নাই, দেখউক্কা। বিভিন্ন রকমের গরু আছে, দেখউক্কা, খুব সুন্দর সুন্দর গরু আছে। আপনারা চাইলে কিনতা পারবা। অনেক গরু, নানান ধরনের গরু। আমার সাউন্ড এবং নেটওয়ার্ক ঠিক আছে নি, একটু জানাইবা আপনারা। নেটওয়ার্ক ঠিক আছে, সাউন্ড। ও দেখউক্কা, প্রচুর গরু, গরুর অভাব নাই। দেখউক্কা, বিভিন্ন ধরনের গরু আছে, ছোট গরু আছে, বড় গরু আছে, মাঝারি গরু আছে। আমরা সব গরুর রেট জানাইবার চেষ্টা করমু। আপনারা দেখউক্কা, আপনারা লগে থাকউক্কা। ও দেখউক্কা, ছোট ছোট গরু, ইটার রেটও আমি জানার চেষ্টা করমু কত বর্তমানে চলে এইসব গরু। বড় গরু তো রেট আপনারারে পয়লা দেখাইছি, এই ছোট গরুর রেটগুলা আপনারারে জানাইবার চেষ্টা করমু, আপনারা লগে থাকইন যেন। আসসালামু আলাইকুম ভাই। ভালো আছেন? দুইটা গরু ভাই আপনার নি ভাই? জি ভাই, জি ভাই। এটা কত করি বেচরা ভাই? তো 50, 45 ওলা বিকে। 50, 45। দুইটা কত? মানে দুইটা এমনি দাম চাইলাম 1 লাখ 10 হাজার। 1 লাখ 10 হাজার। আর সিঙ্গেল নিলে, এক পিস নিলে? এক পিস নিলে এমনি 55 হাজার। 55 হাজার। তখন কম বেশ অইবো নি না এক রেট? কম বেশ অইবই, না এক রেটে অইতো না। কম বেশ অইবো। কম বেশ অইবো। এটা কিতা খাওয়াইন এটা গরু? এটা তো ঘাস গুড়া খের, ওটাই খায়। ঘাস গুড়া খায়। ভাইর নামটা? জুনেদুর রহমান। জুনেদ ভাইর গরু, এইগুন দেখতা পাররা, এই গরুগুলা 55 হাজার টেকা, 50 হাজার টেকা ও গরুগুলা। অনেক ছোট ছোট গরু, দুইটা গরু। হ্যাঁ, আরো আছে গরু, আরো গরু আপনারারে দেখাইমু, দেখউক্কা, গরু কিন্তু অভাব নাই। ইনো আরো বড় বড় গরু আছে, কয়েকটা আমরা জানার চেষ্টা করমু গরুগুলা। এটা মৌলভীবাজার জেলার আমতল ইউনিয়ন, দিঘিরপাড় পড়ছে, দিঘিরপাড় বাজারো দেখউক্কা, গরুর সারি সারি গরু দেখউক্কা, গরুর অভাব নাই। প্রচুর গরু, গরু আর গরু। আপনারা যারা কুরবানি দিতা, কুরবানির গরু দেখউক্কা, গরুর হাট বর্তমানে, এই গরুর অভাব নাই। ও দেখউক্কা, একটার বাদে একটা গরু, কত গরু, হিসাব ছাড়া গরু। ও দেখউক্কা, কাস্টমারে দেখাইরা, খুলিয়া দেখাইরা, তাও কিনিয়া নিরা। ও দেখউক্কা, গাড়ি ঢুকের, গাড়ি একটার বাদে একটা। দেখউক্কা, গাড়ি কাস্টমার তারা তাইন তাইন দেখরা লাইভ, আপনারা দেখতা পাররা। ও দেখউক্কা, আর দাম দর চলের। দেখউক্কা, গরুরে দেখানি অর। কাস্টমার ও দেখউক্কা, ও সাইড থাকি দেখরা, আর ও দেখউক্কা, কাস্টমারে দেখানির বাদে ও দেখউক্কা, গরু আবার জাগাত নিয়া বান্ধিয়া রাখা অইবো দেখউক্কা। গরু কাস্টমারে দেখানি অইছে। আরো আছে, প্রচুর গরু আছে ভিতরে, গরুর অভাব নাই। আর আপনারা কে কুন জায়গা থাকি দেখরা অবশ্যই জানাইবা, কমেন্ট করউক্কা। দাম করউক্কা আপনারা। পয়লা কালা তিনটা গরু আছিল, কালা একটা, সাদা দুইটা। ভাই, এটা গরুর দাম কত করি? একটু কইবায়নি? 120। হ্যাঁ? এটা 120। 1 লাখ 20? 1 লাখ 20 নি? বুঝছি। কতখান মাংস, কতখান জানো নি? মাংস 4 মন অইবো। 4 মন। কত অইলে ছাড়বায়? 1 লাখ 20 দাম চাইরায়। 1 লাখ 10 অইলে ছাড়ি দিমু। কাস্টমারে দাম করছইন নি অখন? কইছে। কত কইছে? 90। 90 কইছে? ও। তে 1 লাখ অইলে ছাড়ি দিবায়? না 1 লাখ 10? 1 লাখ 5-10 অইলে ছাড়ি দিমু। আচ্ছা, ইটা গরুরে কিতা খাওয়াও ভাই? ফিড, ভুসি আর গুড়া, চিটা, লবণ, অতা খাওয়াই। জি, ধন্যবাদ। আসলে অউ তো আমরা একটু আগে যেটা দেখছি, অউ কাস্টমারে অউ গরুটা দেখানি অইছে, অউ গরুটার দাম তাইন চাইছইন 1 লাখ 20, 1 লাখ 5 বা 1 লাখ অইলে ছাড়ি দিবা। আর যে কাস্টমারে দেখাইছইন, কাস্টমারে দাম করছইন 90 কইলা। অউ তো আরো গরু আছে, আমরা আরো গরুগুলা দেখাইমু। আমরা যাইমু, যাইমু, আরো গরু দেখাইলে। অউ দেখউক্কা, আরো একটা গরু, এটা ছোট গরু, দেখতা পাররা। এটার নাম কিতা ভাই? গরু? কালো মানিক। কালো মানিক। জি। এটা কত বেচতা ভাই? দাম চাইতে ভাই 52। এটা কতখান ওজন অইবো? 2.5 মন অইবো। 2.5 মন। অউ গরুত 2.5 মন অইযিবো নি? এই আড্ডি উড্ডি। আড্ডি উড্ডি। আর আড্ডি ছাড়া মাংস কতখান অইবো জানইন নি? 1.75 মন অইবো। 1.75 মন। এটা লাস্ট কত অইলে ছাড়বা? অখন কইতাম পারতাম না ভাই, পাইছি, অয় কমে বেচমু, আর না বেশি বেচমু, কারণ ঈদর বাজার তো। অয় আইল নয় মাইল। কারণ এটা তো পালা অনেক কষ্ট। কষ্ট ভাই, কষ্ট করি করা নি, অউ দেখো পানি খাইনি। মানে এটা কত অইলে ছাড়বা বা লাস্ট? দাম 35, 33.5, 36 পর্যন্ত দাম অইছে। দাম অইছে। অখন কার ভাগ্যে যাইবো, আমার কার ভাগ্যে টেকা, কিন্তু আমার কিসমতে তা অইখান তো কইতাম পারতাম না। কইতাম পারতাম না, মানে দাম যত বেশি বেচতা পারবা। আমি 500 টেকা বুলান পাইলে আমার লাভ। বুঝতাম পারছি। কিন্তু আপনার দাম চাইরা 45? যে 52। 52 হাজার। ধন্যবাদ। ভাইর নামটা? আমার নাম শাবলু আহমদ। অখনকার শাবলু ভাইর যে গরুটা, তাইন দাম চাইরা 52 হাজার টেকা। আমরা আরো সামনে গরু আছে, এগুলারও দাম জিকাইবার চেষ্টা করব। আসলে গরুর কিন্তু অভাব নাই, প্রচুর প্রচুর গরু। আপনার গরু আছে নি ভাই? পাঁচটা। পাঁচটা নি? জি। এত ছোট ছোট নায় নি? ছোট ছোট ভাই। বড় গরু আনছইন না নি আপনে? বড় গরু আছে, ও গালাত, ও গালাত বড় গরু। আপনার গরু কোনটা কত একটু কইবা নি? আর আপনার নামটা কিতা ভাই? আমার নাম সুবান মিয়া। সুবান ভাই? জি। সুবান ভাই, আপনে দেখাইবা নি কোন গরুটা? একটু দেখাও চাইন আপনে। ওটা 42। ওটা 42 হাজার। জি। আর একটা? এটা 45। ওটা 45। আপনে লাঠি দি দেখউক্কা, তে আমরা ওটা কাস্টমারে 45। দেখলে সুযোগ অইবো। ওটা 45। 45। আর ওটা? এটাও 42। এটা 42 হাজার। জি। আর একটা? এটা 52। 52 হাজার। জি। গরুর এইবার অত রেট কিতা ভাই? গরুর রেট ভাই, গরু নু খরচ বেশি। খরচ বেশি। ইটা ভুসি, ইটা যে খরচ, ইটা কুল্লতার দাম ভাই। অখন দাম দিয়া, অখন আমরা 100 বছর কষ্ট করিয়া, অখন কুনু মূল্য পারাম না, বুঝছইন নি? বুঝতাম পারছি। অখন লইয়া আইছি বাজারো পাঁচটা গরু, একটা গরু বেচতা পারছি না। দাম অইছে না নি আপনার? দাম অইছে। কোনটা দাম অইছে? ওটা দাম অইছে 40। 40 হাজার? জি, 40 হাজার। না, দেখাও যায় না। ও গরুটা ওটা দেখাও। দাম অইছে, আপনারা দেখতা পাররা, ও গরুটা দাম অইছে 40 হাজার টেকা। তাইন এখনো বেচে 40 হাজার দাম অইছে, বেচতা পারছি না। অখন আমার উপরে লুয়া আরো, উপরে লুয়া। উপরে লুয়া। জি। উপরে লুয়া। কত অইলে ছাড়ি দিবা? তো 42, 43 অইলে ছাড়ি দিমু। 42, 43 অইলে ছাড়ি দিবা। ও তো গরুটা 40 হাজার দাম অইছে, তাইন এখনো ছাড়ছইন না, তাইন 42, 43 অইলে ছাড়ি দিবা। আর ওগুন? এইগুন মনে করো 45, 46 অইলে ছাড়ি দিমু। 45, 46। জি। ধন্যবাদ। ভাইর নামটা কিতা কইছো? আমার নাম সুবান মিয়া। হ্যাঁ, সুবান ভাইর গরুগুলা আমরা দেখলাম, আসলে অনেক গরু আছে বাজারো। হ্যাঁ, গরুর কিন্তু অভাব নাই। দেখাই, দরকার সারা গরু, গরুর অভাব নাই। দরকার সাইডর দিকে খালি গরু আর গরু দরকার। আমি ও দরকার আরো আছে গরু, আমি যাইরাম। আরো আছে গরু, আমি দেখাইরাম। অন্য আরো বড় বড় আছে, তিনটা গরু। ও তিনটা গরুর রেট জানার চেষ্টা করবো। তিনটা গরুর রেট কত, দাম কত দরকার। বড় বড় গরু, তিনটা গরু কিন্তু বড় বড়, পাক্কা বড় গরু। ও গরুগুলার রেট, দাম চেষ্টা করমু তার লগে। আপনার ও যে সবচেয়ে বড় গরু কোনটা আপনার? ওটা না, ওটা মাঝখানোরটা নি? জি না, মাথারটা। মাথারটা? জি। মাথারটা কত? আমরা তো, আমার কাছে লাগে ওটা বড়। জি না। আপনি দেখে দেখে নেন কই। আচ্ছা, হঠাৎ আমি বললাম। ওটা বড় না নি? জি। ও না, ও না, সাব্বির ও না। জি, ও দেউকা। ও দেউকা, ইনো গরু দেউকা, কত বড় গরু। আসলে ইনো তিনটা গরু আমি দেখলাম, বড় বড়, বাক্কা বড়। বাক্কা, বাক্কা বড় গরু। ও দেউকা, ইনো বাক্কা বড় বড় গরু, ওগু বাক্কা বড় গরু, ও দেউকা। আর মাঝখানোরটাও বড় গরু, অন্য আর একটা আছে, তিনটা এক কালারের গরু। ও হলদি কালা। হলদি কালা। তে বড়টা কত আপনার? বড় গরুর দাম কত? বড়টা 3.5 লাখ। 3.5 লাখ? জি। কত অইলে ছাড়বা বড়টা? বড়টা 3 লাখ 30 অইলে বেচি দিমু। ওটা না নি? জি। ওটা 3 লাখ 30 জি, অইলে 3 লাখ 30 অইলে। কয় মন অইবো এটার মাঝে মাংস? এটা চা খাইরার মাত্রা না নি? 9 মন, 9 মন অইবো। 9 মন। আমি তো কইতাম না। 9 মন অইবো? জি, 9 মন অইবো। না, আমার তো মনে হয় আরো বেশি অইবো এটার মাঝে। জি না। হ্যাঁ? 9 মন অইবো। আর ওটা কয় মন অইবো? এটা 8.5 মন অইবো। 8.5 মন। এটার দাম কত? এটা 3 লাখ 25। 3 লাখ 25। কত অইলে বেচবা এটা? এটাও একবারে 3 লাখ 25 কইছে। 3 লাখ 25। জি, আর কম না। আর ও কুনারটা? কুনারটা 2.5 লাখ। 2.5 লাখ। জি। আর বেচবা কত? 30 হাজার। 30 হাজার। আপনার নাম কিতা? আপনার নাম? আমার নাম আবুল কালাম আজাদ। আবুল কালাম আজাদ। ও তো আজাদ ভাই আসলে তিনটা গরুর রেট জানাইছইন, তিনটা গরু বড়, বাক্কা বড় বড় গরু। দেখো গরুগুলা দেখতা পাররা আসলে অনেক বড় আছে গরু। দেখো, বাক্কা বড় বড় গরু। তিনটা গরু কিন্তু ইনোর মাঝে বড়। বিভিন্ন রেট কইছইন এই গরুগুলার। আসলে আমরা পয়লা কিন্তু বড় গরু দেখাইছি, এর বাদে আপনার ছোট গরু, মাঝারি গরু আমরা দেখাইছি। এখন দেখাইরাম আপনারারে ও দেউকা, এই বড় গরু ও দেউকা, বড় গরুগুলা দেখরা আপনারা। আরো আছে গরু, আমরা দেখাইমু, আপনারার লগে দেখাইমু। গরুর দাম করবা মেম্বারে। হ্যাঁ? মেম্বার। আচ্ছা। তাই নি, তাই? আসসালামু আলাইকুম, আপনি দাম করছেন নি? জি, জি, দাম করছি। কত করছেন আপনি? আমি দাম করছি আপনার 2 লাখ 55 হাজার। কোনটা দাম করছেন? ও বড়টা। আপনি একটু দেখউক্কা, বড়টা কত কইছেন? 2 লাখ 55। 2 লাখ 55 হাজার দাম কইছেন। জি। আপনার নাম কিতা? আমার নাম লুতুর মিয়া। পরিচয় দেউক্কা আপনার। আমি সাবেক মেম্বার লুতুর মিয়া। মেম্বার সাব আপনি। ও গরুর দাম কইলিছি 2.5 লাখ। জি। তাইন দিরা নি আপনারা 2.5 লাখ? না, বিচারা কাটিয়া বিচারা 3 লাখ 5 হাজার। 3 লাখ 5 হাজার কইরা। জি। অখন বিচারায় 5 হাজারও বাট পাইলে গুনা নাই, তো আমি এটা বুঝলাম না। না, আপনি কত অইলে লইবা? আমি 2.5 লাখ হন্তে কইছি, আমার আর ক্ষমতা নাই আর লওয়ার। আর লওয়ার ক্ষমতা না, 2.5 লাখ অইলে লওয়া যাইব। আপনি কোন জায়গা থাকি আইছইন ভাই? আমার অত বাড়ি। অনই থাকইন না? আমার ইনো স্থানীয় আমি। স্থানীয়। ধন্যবাদ ভাই। তে, এর আগে আর গরু দেখছইন নি? ছোট গরু দেখছইন নি? বা এর থাকি বড় গরু? দেখছি গরু, না, এর চেয়ে বড় গরু এখানো আছে। হ্যাঁ, এইগুন দাম কত? এটাও দাম চাইছে আপনার 5 লাখ, 5.5 লাখ করি দাম চাইছে। আমরা 2.5 লাখ, 3 লাখ এরকম দাম করছি। উচার মাঝে যেগুন, নায় নি? উচার মাঝে যেগুন। ও, বুঝছি। তে, আপনার বাজেট কয় লাখ? আমার বাজেট আছিল 1.5-2 লাখ। 1.5-2 লাখ। ও তো আমার 50 হাজার বাড়ি গেছে। মানে কইলা 2.5 লাখ কইলা। অত 50 হাজার বাড়ছে, বুঝছি। 2.5 লাখ গেছি। 1.5 লাখ থাকি 2.5 লাখে গেছে। জি। তো 1 লাখ বাড়ি গেছে। জি। এরপরেও পাইরা না গরু? না, এরপরেও পারা না। গরু পাইমু অবশ্য, আগে দি আরো পাইমু। আগে দি আরো পাইমু অবশ্য, এখানে বাজার বাকি আছে তো। বুঝতাম পারছি। ধন্যবাদ ভাই আপনারে। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসলে দেখতা পাররা, মেম্বার সাবে গরুর দাম করছইন, আরো আছে গরু, ওবায়দি যাই, ওবায়দি যাই গিয়া, ওবায়দি যাই। আরো আছে, প্রচুর গরু আছে। হ্যাঁ, আপনারা কমেন্ট করউক্কা। তিনটায় হবে 9 মন। অনেকে কমেন্ট কররা, আসলে আমি বাইদি মাইক্রোফোনে মাতার কারণে, রেট দেখাইবার কারণে আপনারা কমেন্টগুন তা পড়তা পারলাম না। আপনারা লগে থাকউক্কা। ইগুন আপনার নি ভাই? জি ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। এই গরুগুন কত করি ভাই, আর কতখান ওজন একটু কইবা নি? এটা 3 মন, 3.5 মন আছে আপনার। ওটা নি? জি অয়। 3 মন সাড়ে, এটা কত রেট? এটা 105 ভাই সাহেব। এবার প্রচুর দর গরুর। 105, আমরা তো যারা ভিউয়ার্স আছইন, তান বুঝতা না। 105 মানে কিতা? 1 লাখ 5, 1 লাখ 5। ও, আর একটা? এটাও 1 লাখ 5, আর এটা 1 লাখ 25। সংক্ষেপে কইলেন না, জি। 105। 105। বুঝতাম পারছি। আর ওটা? এটা 1 লাখ 25। আপনার গরু কয়টা বাজারো? গরু আছে 11টা আপনার। 11টা গরু। বিকছে নি আপনার গরু? জি না, বনিবারটা নাই, গরুর প্রচুর দাম। প্রচুর দাম? প্রচুর দাম। এখন কাস্টমার দাম কইরা নি? কাস্টমার দাম দর কররা, এটা নেওয়ার দর নাই, আটার করতে। দিন আসতে অইব। গলাত ফাঁস লাগলে লইলেই আল্লাহর রহমতে। আপনি ব্যবসায়ী ভাই, এখন বেচতা পাররা না, তো খানির জি, খানির খরচ অর্থ। খরচ অর্থে পুষার নি আপনার? জি না, পুষাইবার তো কোনো কতই নাই আপনার। কারণ কিতা একটু উপায় দিছে না? জি অয়। পুষার না কেনে ভাই? পুষার না তো খরচ অয়, যদি লগালগ মালটা সেল অই যাইতো তে পুষাইল নে ভাই। একটাও সেল দিতে পারছেন? জি না, ও বনিবারটা নাই। বুঝতাম পারছি। এ দাও, আসসালামু আলাইকুম। আপনার অনই থাকইন নি? জি, অনই থাকি, আপনি দোয়া করেন যেন। আচ্ছা ভাই, ভাই, ধন্যবাদ। দেখউক্কা, ভাইর বাক্কা গরু আছে, তাইন এখন পর্যন্ত বেচতা পারছইন না। আরো আছে গরু, আমরা দেখতাম পারাম। আসলে ইনো প্রচুর ফের, লগে থাকউক্কা, ইনো আরো গরু অকল দেখরাম, অনেক ধরনের গরু আছে। আচ্ছা, ও ভাইরে গরুটা জিকাই দেন কত। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এটা আপনার গরু নি? এটা আমার গরু। এটা কতখান ওজন ভাই? এটা 80 কেজি ওজন। 80 কেজি ওজন? এর দাম কত চাইরা? আমি তো দাম ধরাম 55। 55,000? হয়। তা কত অইলে ছাড়ি দিবা? 45 অইলে ছাড়ি দিম। 45,000 অইলে ছাড়ি দিবা। একটু ভাই, গরুটা তাব্বির দেখো। ও দেখউক্কা গরুটা, মানে, তাইন দাম চাইরা 45,000 টাকা, কিন্তু তাইন 45,000 অইলে ছাড়ি দিবা। এ খাওয়াইন না নি গরুরে? গরুর এই অবস্থা কেনে? খালি আড্ডি গরুরে দেখা যায়। খাওয়াইতাম, পানি আনছি, যাইরে ভাই, খাওয়াইতাম হমলাল। তো খের বেতা খাইন, গুড়া খাইন। ও, বাড়িত পানি উঠি গেছে নি আপনার? ও, বাড়ির ঠান্ডাত পানি। ঠান্ডাত পানি, ও। সব জায়গাতেই পানি। বুঝতাম পারছি। ভাইর নাম কিতা? নাম খলিলুর রহমান। ও দেখউক্কা, খলিল ভাইর গরুটা আসলে দাম চাইরা 45, 55, 45,000। 45,000 নি? 45,000 চাইরা, তাইন আরো কম অইলে ছাড়ি দিবা। আপনারা লগে থাকউক্কা। হ্যাঁ? ইনো আরেকটা গরু দেখরাম ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এটা কতখান ওজন গরুর? এটা 1.5 মন। 1.5 মন। কত অইলে ছাড়বা? 30। 30,000। 30,000। দাম চাইরা কত? দাম চাইরাম 45। 45। ওটা তো, ওটা তো বড় আর একটু বড়। এটা বড়, ওই। তো বড় অইয়া আপনার ছোটটাও তো দাম চাইরা। কয় দাম চাইলাম, আমি তো চাইরা বেচতাম চাইলাম, এটা 30,000 তো বেচতাম অইব। 30,000 বেচতে অইব। 30,000 না বেচলে কিতা অইব? না বেচলে তো পড়তে অইতো না। পড়তে অইতো না। কারণ জিনিসপত্রর দাম বেশি না, বেশি তো। খানির জিনিসপত্র। হ্যাঁ। হ্যাঁ, বুঝতাম পারছি। ধন্যবাদ আপনারে। আসলে দেখতা পাররা, দেখউক্কা, আসলে গরুর রেট আপনারারে দেখাইছি, প্রচুর গরু কিন্তু এই বাজারো। আমি দিঘিরপাড় বাজার আছি, বড় থাকি ছোট গরু আপনারারে দেখাইছি, ও দেখউক্কা, অনেক ধরনের গরু, মাঝারি গরু, ছোট গরু, বড় গরু, সব ধরনের গরু আছে। আপনারা লগে থাকইন যেন, আমি ছাগলর রেটটাও দেখাইমু, ছাগল কত করি। অনেকে গরু কুরবানি দিতা পাররা না, দাম বেশি দেখিয়া, অনেকে কিন্তু ছাগল কুরবানি দিবা, ও দেখউক্কা। বাক্কা বড় গরু বাজার। ও দেখউক্কা। ও দেখউক্কা গরু, গরুর অভাব নাই। আসলে সাইডে থেকে, ওটা দেখউক্কা, ওটার দাম আমরা জানার চেষ্টা করব। দাম কত? আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। এটা আপনার নি গরু? ও আচ্ছা, চাচা। এটা কত বেচতা? চাচা, এটা তো 55 চাইরাম। 55 চাইরা। এটা কতখান ওজন অইব? এটা 2 মনর উপরে আছে ওজন। 2 মন অইব? 2 মন অইব। বুঝতাম পারছি। তে বেচবা কত? বেচমু 50, 50 পাইলে বেচিলে, এর নিচে বেচতাম না। 50 অইলে এর নিচে বেচতাম না। মানে এর নিচে বেচলে কিতা অইব চাচা? লস আইব গরুর, যে খানি গুড়াকে দিয়া লস আইব তো গরুর। মানে বর্তমানে খানির রেট খুব বেশি। খানির রেট, ফিডর দাম, ইটার দাম, ভুসির দাম বেশি, এটা কিতা কেজি প্রতি বাড়ছে না বস্তা প্রতি বাড়ছে? কেজি প্রতি বাড়ছে। আগে কিরকম আনতা? আগে 32 টাকা, 35 টাকা আছিল, অখন ফির গেছে 50 টাকা, ইয়ো, ভুসি। ভুসি 50 টাকা। অখন রেট বেশি? রেট বেশি। রেট বেশি, অখন গরুর তো সস্তা বেচা যাইতো না, গরুর তো খরচ আছে। খরচ আছে। আপনার নাম? আমার নাম আলহাস মিয়া। ধন্যবাদ। আসলে চাচা জানাইছইন তান গরুর রেট। আপনারার লগে আউকা, আমরা দেখতাম পারাম ইনো ছাগল মেরা আছে। ওগুর দাম কত জিগাইতাম চাই না। ভাই, ইটা কত, কত ইটার দাম? না, ইটা মাত মাত না। কেনে? ভাই, ইটা ছাগলর রেট কত ভাই? ইটা ছাগলর রেট অইলো কি 5500। 5500। ইটা কি জাত ছাগল? ইটা ছাগি, ফাটি। ফাটি। আপনার দাম সেটা 5500? 5500। কত অইলে বেচবেন? একবারে 5000 অইলে বেচবো। 5000 অইলে। আপনি ছাগলটা একটু দেখাও। মানে অউ ছাগলটা দেখতা পাররা, অউ ছাগলটার দাম তাইন 5500 টাকা চাইরা, 5000 অইলে বেচিলাইবা। আমরা আরো দেখাইমু ছাগল, আপনারা লগে থাকউকা। আসলে অনেক ছাগল বাজারর ভিতরে, ছাগলর কিন্তু অভাব নাই। আমরা দেখতাম পারার মধ্যে একটা ছাগল, মেরা, একটা দাম জানাইবার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম। এটার নাম কিতা? একটু কইবা নি? এটার দাম 3000। এটার নাম কিতা? মেরা। মেরা। মেরা 3000 টাকা। জি। এটা কিতা কম অইবো নি না এক রেট? এক রেট। এক রেট? এক রেট। 3000 টাকা অইলে ছাড়ি দিবা? ছাড়ি দিমু। কিনে, মেরা কিনে নি মানুষে? কিনে। ধন্যবাদ আপনারে। আসলে মেরা দেখতা পারছইন আপনারা, মেরার দাম 3000 টাকা। আরো আছে ছাগল, ছাগলর অভাব নাই। ছাগল ইনো দেখতা পাররাম আরো দুইটা ছাগল, অউ দুইটা ছাগলর রেট কত জানার চেষ্টা করমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইটা আপনার নি ছাগল? জি অয়, আমার। ইটা কত করি ছাগল এই দুইটা? দুইটা 15,000, 7500 পিস। 7500 করি পিস? জি। একটু কান্তা দাও, 7500 করি পিস? জি, 7500 পিস। কম কত অইলে ছাড়ি দিবা? 10 অইলে ছাড়ি দিমু, 5 করি। 10, 5 করি? 5 করি, 10 অইলে ছাড়ি দিমু। ইটা কত আন অইবো ওজন? ওজন 9 থাকি 10 কেজি অইবো মাংস, বড় লুরল বাদে। বড় লুরল বাদে? জি। দুইটায় নি না? একটায়, একটায়। একটায় 10 কেজি অইবো? 9 থাকি 10 কেজি। বুঝতাম পারছি। ইটা তো গবাদি পশু ভাই, ইটার মাংস ওজন আছে। বুঝতাম পারছি। ইটারে কিতা খাওয়াইন নি এই ছাগল? ইটাতে ঘাস খায়, ভুসি খায়, পাতা খায়, সবতে খায়। পানি খালি ও দুইটাই নি না? প্রাণী অইলে তো পানি খাইতে অইবো। পানি খায়, পানি খাইতে অইবো। হ্যাঁ। এই দুইটা নি ছাগল না আরো আছে আপনার কাছে? আরো আছে। এখন আজকে কয়টা লইয়া আইছইন? আজকে লইয়া আইছি 10টা। 10টা? জি। আর বাকি আটটা কই? আছে, ওই তো আটটা আছে দিকে। ও আটটা আপনার? আছে। বিভিন্ন জায়গায় আছে, ট্রেইল আছে, কি এক জায়গায় নাই। ও, বুঝতাম পারছি। বড় ছাগল নাই নি? বড় ছাগল আছে। কই ওগুলা? ওই তো আছে কি। ও সাইডে না? হ্যাঁ। আপনার ওগুন 10,000 টাকা দাম অইলে ছাড়ি দিবা। জি, 10,000। ধন্যবাদ আপনারে। আসলে ছাগলর কিন্তু অভাব নাই, প্রচুর ছাগল বাজারে। ওই বড় ছাগল, ওই দরকার। আমরা দেখি সামনে যাইমু, বড় ছাগল আছে। বড় ছাগল গিয়া দেখাইবার চেষ্টা করমু। আসলে আমরা অত সময় ছোট ছাগল দেখছি, আমরা বড় ছাগলর রেট জানার চেষ্টা করমু। বড় ছাগলগুলার রেট, বড়, ইটার নাম কিতা ভাই? ইটা হলো লোকাল ছাগল ভাই, দেশি ছাগল। দেশি ছাগল। জি। ইটা কত অইলে ইটা 9000 অইলে ভাই বেচিলাইমু। 9000? ইটা কয় কেজি অইবো মাংস? তো মাংস অইবো 12 কেজি। ইটার মাঝে 12 কেজি অইবো? জি। কাটা বাদে। আর দাম চাইরা কত? দাম 9000 চাইরাম ভাই। আর বেচবা কত? 500 কম অইলে বেচিলাইমু 8.5। ইটা খালি একটাই নি আপনার কাছে? আরো আছে ভাই। দেখাইন না, আমরা একটু বড় বড় ছাগল দেখাইন। ও, ওটা কত? ইটা ভাই 20,000। এটা 20,000 টাকা। এটার নাম কিতা? এটা হইলো রাম ছাগল ক্রস। ক্রস। রাম ছাগল। জি। এটার রেট কত? এটা 20,000 দাম চাই। আর কত হইলে ছাড়ি দিবা? 17,000 হইলে বেচিলাইমু। আমি যে বর্তমানে বাজারে আছি, এই বাজারের নাম তো দিঘির পাড় বাজার। দিঘির পাড় বাজার। মৌলভীবাজার। জি। আর আপনার নাম কিতা? আমার নাম ইসলাম। ইসলাম ভাই। জি। ইসলাম ভাইর কাছে ছাগল কয় ধরনের আছে ভাই? সব ধরনের ছাগল আছে ভাই, আপনি যে কোনো সাইজ চাইন দিতে পারবো, সমস্যা নাই। যে কোনো সাইজ চাইলে কাস্টমার, আমি না, কাস্টমার। কাস্টমার যে কোনো সাইজ চাইন দেওয়া যাবে, সমস্যা নাই। তারপর সবাই চিনে আমার। আর আছে নি ছাগল? একটু দেখাইন আমরারে। ও ছাগলর নাম কিতা ভাই? এটাও ক্রস ছাগল। এটাও ক্রস ছাগল। এটার দাম কত? এটার দাম চাই 14,000। 14,000 টাকা। কত অইলে ছাড়ি দিবা? 12 অইলে ছাড়ি দিমু। 12,000 অইলে ছাড়ি দিবা? জি, জি। বুঝতাম পারছি। আর ওগুলো আছে। তাইলে দাম চাই 10.5, 9,000 অইলে বেচি দিমু। 9,000 অইলে বেচি দিবা? মানে গুটা চাইরা নি? জি, গুটা, একটা, একটা, একটা। একটা দাম চাইরাম 10.5, 9,000 অইলে বেচি দিমু। 10.5 চাইরা গুটা। ইটার নাম কিতা? ইটাও ক্রস। আর ও দেশি মাল আছে। দাম চাই 8.5, 7 অইলে বেচি দিমু। অরিজিনাল দেশি। ও ভাই, আপনার তার যাতে টান খায় না, ভাই। অরিজিনাল দেশি ছাগল। অরিজিনাল দেশি ছাগল। ইটা কত অইলে ছাড়ি দিবা? ইটা 8.5 দাম চাই, 7,000 অইলে বেচি দিমু। 8.5 দাম চাই, 7,000 অইলে বেচি দিবা। ইটা কিছু 1000, 1500 টেকা বলন চাওয়া লাগে। ভাই, ইসলাম ভাই, আপনার ছাগল কতটা আনা অইছে? ছাগল তো ভাই হাজার হাজার ছাগল। না, হাজার হাজার। আপনার আন্ডারে কয়টা আছে আজকে ছাগল? আজকে আমার আন্ডারে আছে ভাই 15টা। 15টা। বেচা অইছে নি? বেচছি। কয়টা বেচছেন? সাতটা বেচছি। সাতটা বেচিলাইছেন? আলহামদুলিল্লাহ। জি, জি। কুরবানির যে সামনে যে কুরবানি, কুরবানির উপলক্ষে কিতা অন্যান্য দিনর তুলনায় আপনারার বাজারো কিতা ছাগল বা গরুর বিক্রি বেশি নি? জি, বেচা কিনা অখন আগে মান্দা আছলো ভাই। আর সিলেট তো আপনার ওই ইয়ে তো, ওই যে বন্যায় উন্যায় ইটা, বন্যায় বা সব বনাশ করিলা, বুঝছো না কিতা? এদেশো তো ছাগল ধইয়া নিছে কিবা নি। ধইয়া নিছে। অখন তো মৌলভীবাজার তো কম বেশ আছে। ছাগলর সমস্যা নাই। বুঝতে পারছি। আমরার ভিউয়ার যদি আইন তে কম রাখবা নি? কম রাখমু না নি? আমার দোকান, ভাই, দোকান আছে জুবিদর। জি, জি, আতো ডাইনো। রাস্তার গালা, রাস্তার গালা, জি, জি। আতো ডাইনো দোকান। বুঝতে পারছি। কয় ধরনের ছাগল আছে ভাই? বিভিন্ন রঙের। আর ও যে আরেকটা দেখলাম ছাগল, ওটা এটাই আরেক মালিক, এখানে আরেকজন আছে। অপোজিটেও আরেক মালিক আছে। আচ্ছা, ধন্যবাদ ভাই ইসলাম ভাই। আসলে আপনারা দেখতা পারছইন ইসলাম ভাইর অনেক ছাগল আমরা দেখতাম পারছি। আসলে ও ছাগলগুলা আপনার নি ভাই? জি। ইটা কিতার ছাগল ইটা? ইটা রাম ছাগল। রাম ছাগল? জি। ইটার দাম কত পিস? ইটা পিস পড়বো 15,500 করি। 15,500? জি। কত অইলে ছাড়ি দিবা? 15,000 করি অইলে ছাড়ি দিমু। জি? 15,000 করি অইলে ছাড়ি দিমু। 15,000 অইলে। ধন্যবাদ ভাইরে। ভাইর নামটা কিতা? কয়সর মিয়া। কয়সর ভাই জানাইছইন যেন 15,000 অইলে তাইন ছাড়ি দিবা। সাব্বির, আইও। আমরা আরো দেখি, সামনে যাইবো। ও দেখউক্কা, ছোট ছাগলর কিন্তু অভাব নাই, বিভিন্ন ধরনের ছাগল আছে। একটা টান খায় না। ছোট ছাগলর কিন্তু অভাব নাই, ও দেখউক্কা, ছোট ছোট ছাগলও আছে বর্তমানে। ও দেখউক্কা, ইটা বাচ্চা ছাগলও আছে। ইটা কিরকম, চাচার কাছ থাকি জানার চেষ্টা করবো। এগুন মনে হয় চাচার ছাগল। আসসালামু আলাইকুম। আসসালাম। আচ্ছা, ইটা আপনার নি ছাগল? জি অয়। ইটা অত হুরু কেনে? ইটা দেশি ছাগল তো, আর তেমন যত্ন না, গাউত পানি উঠি গেছে। পানি উঠি গেছে? পানি উঠি, মনুর পানি উঠি গেছে গিয়া। বুঝছি। ইটা কত করি বেচতা পিস? পিস তো একটার দাম চাইছি 3500, আর ইগুনটার দাম চাইছি 5500। কোনটার দাম চাইছেন 35? ও সাদা ওটা। ওটা না নি? জি। ওটার দাম চাইছেন 3500? জি, জি। আর কালাটার দাম? কালাটার দাম চাইছি 2500 টাকা। 2500 টাকা। আর ওটা? ইটা 2000। আর ইগুন কার? ইগুন ও বিচারার। ও, কত অইলে ছাড়বা ইটা? ইটাও 3500 অইলে বেচমু না, বাড়িত লইয়া যাইমু। বাড়িত লইয়া যাইবা? জি, জি। কারণ ইটা খরচ বেশি, না? জি, জি। ধন্যবাদ আপনারে। আসলে দেখউক্কা, তাইন 3500 অইলে, আসসালামু আলাইকুম। ও দেখউক্কা, আসলে কাস্টমারে দেখরা, দেখউক্কা, কাস্টমারে দাম দর কররা। হ্যাঁ? বুঝছি না। ছাগল বেচতাম পারি না, বেচতাম পারি না। কেনে, কারণ কিতা? না বেচার কারণ? বিকে না, মানুষ নাই দেশো। দেশো মানুষ নাই। হ্যাঁ, মানুষ খাইলিছে পানিয়ে। পানিয়ে? হয়। পানির মাঝে দেখলাম চারিদিকে খালি কিতা করবা, মানুষ নাই দেশো। দেশো মানুষ নাই নি? যারা দেখরা বাজার হাটো মানুষ নাই, পানির তলে মানুষ। পানির তলে মানুষ। কাস্টমার আর নাই নি? কাস্টমার নাই। কাস্টমার নাই। আমরা বেচতাম পারতাম না। এ ছাগল কত কালাটা? কালাটা 2000। 2000 টাকা? হ্যাঁ। কত অইলে ছাড়বা? ও তো 2000 পাইলে ছাড়ি দিমু। 2000 পাইলে ছাড়ি দিবা। হ্যাঁ। ধন্যবাদ। আমরা দেখতাম পারলাম তিনটা ছাগল দেখউক্কা, আর বাইর দেখতাম পারলাম তিনটা ছাগল। বড় গরু ভাই আমরা দেখাইছি, বড় গরু, হ্যাঁ? ইটা আপনার? জি, জি, জি। ইটা কি জাত নাম ভাই? ইটা লোকাল ছাগল ভাই, আমরার দেশি ছাগল। ও দেখউক্কা, প্রিয় ভিউয়ার্স, ইসলাম ভাই আবার আইছইন। জি, জি। দেখাইবার লাগি আপনারারে। হকল সাইজর ছাগল আছে ভাই, আমার সমস্যা নাই। এ ছাগলর নাম কিতা? এটা লোকাল দেশি ছাগল, আমরা পাড়াপড়শি সাইড। কয় কেজি অইবো এটা? এটার মাংস অইবো ভাই 8 কেজি। 8 কেজি? কত অইলে ছাড়ি দিবা এটা পিস? 7000 অইলে বেশি। 7000 অইলে বেশি। জি, জি। দাম চাইরা কত? দাম তো চাইরাম ভাই 8। 8000। জি, জি। বুঝতে পারছি। আপনার যেন কইলা দোকান, দোকান কুনানো? জুগিটর ভাই। জুগিটর আইলো নি তোমার বাড়ি? জি, জি, আতো ডাইনো বড় দোকান সব। আর অনো আইলো নি তোমার বাড়ি? জি, জি। আপনার আতো ডাইনো দোকান, বড় দোকান, সবাই চিনে ভাই আমার, সমস্যা নাই। আচ্ছা, ধন্যবাদ ভাই আপনারে। ওকে, আসসালামু আলাইকুম। ওকে, তাইন আরো ছাগল দুইটা আমরারে লইয়া আইছইন, আমরা ভিউয়ার্সরে দেখাইবার লাগি, ওকে, হ্যাঁ। আমরা গরু এবং ছাগলর বর্তমান রেট জানার চেষ্টা করছি। আমরা এখন আমরা দেখলাম, ইনো আরো আছে বাবার যারে বিভিন্ন জিনিস, টুকরি কত করি, আর সুপারি কিরকম জানাইবার চেষ্টা করবো। তাহলে মাতার চেষ্টা করবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এটা গুয়া কিরকম বেচে? এটা সুপারি 10টার দাম 30 টাকা আপনার বিক্রি করি। 10টার দাম? 30 টাকা। তা পিস পড়লো কয় টাকা? 3 টাকা। 3 টাকা করিয়া। আর কম নাই? কমে বিক্রি করা যায় না, বেশি নিলে দেওয়া যায়। এটা ফসা গুয়া। কাঁচা গুয়া? জি, জি। বুঝতে পারছি। আর শুকনা গুয়া কিরকম? শুকনা গুয়া 350 টাকা কেজি। 350 টাকা কেজি। ও দুইটা নি আপনার, না এগুলো আপনার? না, হিগুন আর একজন। জি, জি। ধন্যবাদ চাচা রে, আসলে। জি। সিলেট to London. আচ্ছা, ও তো আরো আছে, ইনো গুয়া আমরা, ইটা কত করি ভাই? ইটা কত করি গুয়া? ইটা 20 টাকা করি গা। 20 টাকা করি গা? এক গাত কয়টা থাকে? 10টা। 10টা। 2 টাকা পিস পড়ে। 2 টাকা পিস। 2 টাকা। আর একটা? ইটা 30 টাকা গা। 30 টাকা গা? 30 টাকা। এটা কয় টাকা পিস পড়ে? ইটা 3 টাকা পড়ে পিস। আর নাইকল দেখলাম, নাইকল কত করে? ইটা অইলো, নাইকল অইলো জোড়া। জোড়া কত? জোড়া 140 টাকা করি। হ্যাঁ? 140। 140 টাকা। না, আমার ধন্যবাদ। অন্য দেখো গা, ও বাইর দেখাম। টুকরি আছে। এটা কত করে বেচেন টুকরি? এটা 80 টাকা পিস। একটা 80 টাকা নি? হয়। বড় নি এটা? যা আছে তো দেখা। ও দেখো গা, ওটা টুকরি একটা দেখো গা, 80 টাকা করি। এর এক রেট বেচেন নি না আরো কমে বেচেন? 70ও বেচা যায়, 80ও বেচা যায়, 70, 80। ও দেখো গা, 70, 80 অইলে আপনারা ওটা টুকরি নিতে পারবা। এটা এখন অবশ্যই লাগবো আপনারা কুরবানির মাংস, না নি? মাংস রাখার লাগি বা বিভিন্ন চামড়া টামড়া হরাইবার লাগি ওটা টুকরি লাগে। তে এখন আগ থাকি আপনার বিক্রি বেশি অর নি এখন? না, তে মোটামুটি একলাখান। আগ থাকি কিছু সামান্য একটু বেশি হয়। আর এটা কিতা? এটা? এটা টুকরি, টুকরি। এটাও টুকরি? হয়। এটার দাম কত? এটার দাম 80 টাকা পিস। 80 টাকা পিস। আর কম নাই? 360 টাকা, 320 টাকা আলি। 320 টাকা আলি। 300 বেচা যায়। 300 অইলে এক আলি নিতে পারবা, নায় নি? ধন্যবাদ। ভাইর নাম কিতা? আমার নাম অইলো নির্মল সরকার। নির্মল সরকার ভাইয়ে জানাইছইন, ও দেখউক্কা, কুনু টুকরি আছে 80 টাকা, কুনুটা আছে 70 টাকা, বিভিন্ন রেটর আছে। আপনারা লগে থাকউক্কা, আমরা দেখি কিতা কিতা আছে বাজারর মাঝে। লগেও মাতার চেষ্টা করমু। আসসালামু আলাইকুম। হ্যাঁ, আদাব। আদাব। এটা কিতা নাম এটা? ইটারে কয় লুঙ্গা। লুঙ্গা, লুঙ্গা অয়। লুঙ্গা দিয়া কিতা করে? এটা মাছ মারার লাগি। মাছ মারার। মাছ মারার লাগি। এটা কুনানো রাখইন? নদীত নি না? না, এটা টুমাইন তো আটু পানির মাঝে, আলির মাঝে ফালাইলে ছোট মাছ ঢুকে আর কি। এটা কত করে বেচেন? এটা 120 টাকা গোটা। 120 টাকা। কত অইলে ছাড়ি দিবেন? 120 টাকা নিচে বেচা যায় না, উপরে দাম কই আমরা। আর ওটা একটু দেখাইবেন। এটা ওই পানি ছাড়ার লাগি। ওটা দিনি পানি আইছে? এটা দি পানি ছাড়ার লাগি। এটা কত করে? এটাও 80 টাকা গোটা, 100 টাকা গোটা বিকি যায়। 80 টাকা, 100 টাকা। আর কম অইলে? না, কম অইলে একবার 70 টাকা, আর কম নাই। 70 টাকা। আর ওটা? এটা তো ডুলই। এটার নাম তো ডুলই, ডুলই মাছ ধইরা থইবার লাগি, মাছ বাইত নিবার লাগি, কমরো থাকে। বুঝছি। এটা কত করে বেচে? এটা 100 টাকা পিস। 100 টাকা piece, per piece 100 টাকা। এটাত মাছ কতখান, কয় কেজি আছে? এটা আমরা 4 থেকে 5 কেজি মাছ ধরিলে বালা মাছ অইলে, আর ছোট মাছ অইলে কম ধরবো। কম ধরবো। ছোট মাছ অইলে 2-2.5 কেজি, 3 কেজি। আর যদি জিয়ল মাছ অইতে আর এটা কুলা কত করে? এটা কুলা 100 টাকা গোটা। 100 টাকা গোটা। কুলার কাজ কিতা? কুলার কাজ তো, এটা মহিলা চাউল টাউল ঝাড়ার তো, ধান টান ঝাড়ার লাগি তো। এতে এইরকম ভাবে ঝাড়ইন। ওরকম ঝাড়ইন না? হয়। আপনি দেখছেন নি ঝাড়া? ও মা, আপনি নিজে দেখছি, দেন, ঝাড়ছি, ঝাড়ছি। আমরা তো ধান ফাইলানি লাগে, ধান তো বাতাস দেওয়া লাগে, এটা ছাড়া হয় না। এটা দিয়ে একবারে ইজি হয়। হয়, ইজি, ধান বাতাস দেওয়া লাগে এটা। চাউল ঝাড়ানি লাগে। কাজ কিতা একটু কইবা নি? মানে আমরা মনে করি তাহলে ধান রাখলাম, এটার কাজটা কিতা? কুলার। কুলার কাজ একমাত্র চাউল ঝাড়ার লাগি এক নম্বর। চাউলর যে ময়লা আছে, হয়, ময়লা আছে। আলাদা বার হয়। আলাদা বার হয়, বার হয়। এই টুকরিগুলা কত করে বেচেন? ইটা 80 টাকা, 100 টাকা পিস বিকে। 80 টাকা। আর এই চাটি কার, আপনার নি? চাচ, ইটা চাচ, চাটি না। চাচ নি? চাচ কত করে? চাচ ইটা 130 টাকা, 40 টাকা পিস। এখন তো কুরবানির সিজন, আর কিছুদিন বাদে কুরবানির সিজন। কুরবানির লাগি এখান নিবা। আমরা জানলাম, এখন অন্যান্য দিনের তুলনায় বাজারে কাস্টমার বা তার তো বিক্রি হওয়ার বেশি। বিক্রি হওয়ার বেশি হয়, বিক্রি হয়। বিক্রি হয় নি? হয়, বিক্রি হয়। আজকে কিরকম বিক্রি? হইছে মোটামুটি। মোটামুটি হইছে। দাদা, ধন্যবাদ আপনারে। আমরা দেখি আরো সামনে গিয়া দেখাইমু আসলে দিঘিরপাড় বাজারর কিরকম রেট, বিভিন্ন জিনিসর রেট। হ্যাঁ? মাছ দেখাইতাম আছলাম, মাছ। মাছ দেখাইলে। বিভিন্ন জিনিস আছে বাজারো, আপনারা লগে থাকইন যেন আমি দেখাইবার চেষ্টা করমু। দেখউক্কা, ফলও আছে, বিভিন্ন রকমর জিনিস। আপনারা কে কোন জায়গা থাকি দেখরা, একটু কমেন্ট করবা। কোন জায়গা থাকি দেখরা, দেখউক্কা, কাটল আর কাটল, কাটল কিন্তু অভাব নাই। প্রচুর কাটল, দেখউক্কা, সারা কাটলর দোকান। মাছ তো না। দেখউক্কা, লেবু দেখতে পারা। অনেক ধরনর জিনিস আছে, আমরা দেখতাম পারা। এই বাজারর ভিতরে অভাব নাই। এটা শিকল কিতা? বুঝাইতাম না। আমরা দেখলাম যে কিতার দড়ির লাখান, ইটা কিতা? ইটা কিতা? ইটার নাম কিতা? ফাগা আছে কি? নাখা, নাখা। ইটা কি, ইটা দি কিতা করে? একটু কইবা নি? ইটা গরুর মুখো লাগায়। গরুর মুখো লাগায়। হ্যাঁ। ইটা কত করি? একটা 20 টাকা। একটা 20 টাকা নি? একটা 20 টাকা। একটা 20 টাকা অইলে নিতা পারবা। ইটা গরুর গলাত লাগাইন, গলাত লাগাইন নি গরুর, গরুর গলাত লাগাইন, একটা 20 টাকা অইলে নেওয়া যায় অন্তনে। আর ধন্যবাদ আপনারে। হ্যাঁ? এগুন কিতা? এগুন কিতা? এগুন কিতা? এগুনর নাম কিতা? নাম কিতা? শিকল, শিকল। শিকল। এগুন দি কিতা করে? বেচইন। বেচইন? বেচইন তো বুঝছি, এগুন দি কিতা করে? খাইন নি ইটা? কে খায়? খাইন। বুঝতাম পারছি। ও দেখউক্কা শিকল ইটা বেচইন। তাইন আসলে মাততা চাইরা না। আপনারা লগে থাকইন। আমরা মাছর বাজার কোনটা? মাছ দেখাইতাম আপনার। ও ভাই, ঢুকতাম নি। ও দেখউক্কা, আরো বিভিন্ন ধরনর কিন্তু আইটেম আছে। আমরা দেখতাম পারাম। ইনো কিতা বুবি না কিতা ইটা? চাচা, আসসালামু আলাইকুম। ইটা কিতা বুবি নি, চাচা? ভাই, আমি তোমার মাত বুঝতাম না। ও, ইটা বুবি নি, বুবি? কত করি বেচো? 100 টাকা। 100 টাকা কেজি, ও দেখউক্কা বুবি, 100 টাকা কেজি। কম নাই নি? আমরা যদি নেই, কম দিতা নায় নি? 80 টাকা, 80 টাকা অইলে নিতা পারবা আপনারা। আসলে বিভিন্ন জিনিস আপনারা দেখাইলাম বাজার ঘুরি ঘুরি। আমরা গরু দেখাইলাম, ছাগল দেখাইলাম, এখন দেখি মাছ দেখাইতাম পারি নি, আপনারা লগে থাকউক্কা। কিন্তু দেখি এই বাজারর মাছ কিরকম, মাছর রেট কিরকম দেখাইবার চেষ্টা করমু। বড় মাছ দেখাইবার চেষ্টা করমু, দেখি বাজারো বড় মাছ আছে নি। ভাই, আপনি আগে কিতা কইলা? ডায়লগ জি, ডায়লগ, জি, ইটা অইলো ছোট মাছ, বাকর পাতা, দইন্না পাতা দিয়া, এবার আটাইয়া রানলে ইচ্ছা করবো খাইবার আপনার। কিতা নাম মাছ? ইটা সাবিলা। সাবিলা, ইটা কিরকম দাম? জি, এ ডালা বেশি 150, 200। ডালা? জি, জি। ওই এক ডালা দি? না, চারখান এক ডালা। ওগুন, ওগুন কত? ওগুন? এগুন অইলো 150 টাকা। 150 টাকা। জি। ইটা কিতা দিয়া খাইতে মজা? তে অইলো দইন্না পাতা দিয়া, আর কাঁচা মরিচ লাগাইলায়, লাগাইয়া খাইলায়। আর কুনতা নাই নি? আরে নাগা মরিচ তো আছে। নাগা মরিচ লাগে। অয়, অয়। কিন্তু আছে হলুদ মরিচ, সব কিছুতে আছে। 150 টাকা ডালা নাই? জি, জি, জি। ও দেখউক্কা, আসলে মাছরও কিন্তু অনেক বড় বড় মাছ আছে, দেখাইমু আপনারা, কথা কইন যেন। আসলে ছোট মাছ দেখাইছি আপনারারে, ও দেখউক্কা, ইনো কার্পু মাছ দেখতাম পারাম, ইনো দেখতে পারাম, পাক্কা বড়ই কার্পু মাছ আছে। আসসালামু আলাইকুম ভাই, ইটা কার্পু মাছ কত করি বেচইন? 350 টাকা কেজি। ইটা 1.5 কেজি। হাম্মাই সাম্মাই মারাই। 1.5 কেজি, 1.5 কেজি। এক রেট না আরো? না, থুড়া কম আছে। ইটা 200 টাকা ডালা। ডালা 200 টাকা। ডালা 200 টাকা। কেজি 1000 টাকা। কেজি 1000। আর এখন কিতা? টেংরা? টেংরা 600 টাকা কেজি। 600 টাকা কেজি। জি। না, 2.5 কেজি বা 3 কেজি অইবো, বেশি তো। 800 টাকা পাইলো। আরো আছে মাছ, প্রচুর মাছ কিন্তু বাজারো। আমরা দেখি বড় মাছ দেখাইতাম পারি নি আপনারারে। আপনারা লগে থাকউক্কা। বড় ভাই আছে। দেখি বড় মাছ আছে নি, আপনারা লগে থাকইন যেন। আসলে অনেক ধরনর মাছ আছে বাজারো। ও দেখউক্কা, ও ভাইর গেছে দেখলাম বাক্কা বড়, বাক্কা বড় বড় মাছ আছে। ভাই, ইটা কি জাত মাছ আপনার? ইটা ব্রিগেড মাছ ভাই। ব্রিগেড মাছ। জি অয়। কত করি বেচেন? ইটা বেশি 300 টাকা কেজি। 300 টাকা কেজি? অয়। একটা কয় কেজি অয় ভাই? একটা 4 কেজি, 5 কেজি অয়। 4 কেজি, 5 কেজি। 300 টাকা কিতা এক রেট না? না, কম অইবো সামান্য। ইলিশ মাছ, ইলিশ মাছ 1000 টাকা কেজি নিতে পারবে। 1000 টাকা কেজি। জি। 1 কেজি কয়টা আটে ভাই? ইটা 1 কেজি মাছ অইবো, দুইটা অইবো 1.5 কেজি মাছ, দুইটা 1.5 কেজি। দুইটা 1.5 কেজি। 1000 টাকা কেজি, দুইটা 1.5 কেজি অইবো। আর তেলাপিয়া কত করি বেচেন ভাই? আমি 150 করি ভাই, 150 টাকা কেজি। তেলাপিয়া 150 টাকা, না? জি। কার্পু 250 টাকা করি বেচরাম। জি। ইলিশ কত কইছিলেন? 1000 টাকা কেজি। ধন্যবাদ আপনারে। দেখউক্কা, আরো আছে। হ্যাঁ। আরো আছে, মাছ আছে। আমরা একটু সামনে যাইমু, আরো প্রচুর মাছ আছে। বিভিন্ন ধরনর মাছ আছে। মাছগুলার রেট জানার চেষ্টা। ভাই, রুই মাছ কত করি বেচো? 300 টাকা কেজি। 300 টাকা কেজি। হ্যাঁ। ইটা কিতা এক রেট না? এক রেট, এক রেট, কম না। ও ওগুলো এক রেট। আর ওগুলো? তা 250 টাকা কেজি। 250 টাকা। এটার নাম কিতা? তা গ্লাস কাপ। গাছ কাপ। বাজারে মাছর রেট কিতা? বেশি না কম? বেশি, বেশি। বেশি। এখন তো পানি উনি, এখন তো মাছর রেট। পানিত মাছ নাই তো, মানুষ চয়লান পানি, মাছ মরে না। মাছ মরে না। বুঝতাম পারছি। আরো আছে বাজারে, প্রচুর মাছ আছে। আপনারা লগে থাকইন যেন, নানান ধরনর মাছ বাজারর ভিতরে আছে। আমরা দেখি মাছগুলা দেখাইবার চেষ্টা করমু। ও দেখউক্কা, ইনো বড় বড় রুই মাছ। ভাই, রুই মাছ কত করি বেচইন ইটা কেজি? ভাই, রুই মাছ কেজি একবারে 300 টাকা। একবারে 300 টাকা। একদম 300। একটা ওই যে বড়টা, এটা 2 কেজি, 2 কেজি। 2 কেজি। আর ইয়ে কত? পাবদা 300 করি বেচতেছি। পাবদা 300 করি। কম নাই। আর ইছা? ইছা ডালা 200 টাকা। ডালা 200 টাকা। 200 টাকা। একটা বাগা কত করে? 50 টাকা পড়ে। 50 টাকা। আর টেংরা? টেংরা 100 টাকা বাগা। 100 টাকা বাগা। ডালা 400 টাকা। আর ইটা কিতা মাছ? এটা সাগরের জাটকা মাছ। সাগরের জাটকা, এটা কত করে বেচেন? এটা 100 টাকা কেজি পড়ে। আসলে ডাক্তার ভাইর নাম কিতা? আমার নাম আশরাফুল ইসলাম দীপু। তো আশরাফুল ভাইর গেছে বাক্কা চাইর পাঁচ জাতর মাছ আছে, বিভিন্ন রেটর মাছ আপনারা দেখতা পারছেন, আর বিভিন্ন জাতরও মাছ আছে। হ্যাঁ? আপনারা দেখউক্কা, আসলে মাছর বাজারো মাছর কিন্তু অভাব নাই, প্রচুর মাছ, গরু, ছাগল। বুঝছি না, কিতা কইছে? ও দেখউক্কা আপনে, মাছর যেগার দাম আপনার, বাজার মান্দা মান্দা থাকে, 150 টাকা কেজি, 150 টাকা কেজি বেচা লাগে। তেলও দাম, পিয়াইজও দাম, সব কিছুর দাম, আনাজও দাম। ওরা আমরা গরিব কিলা বাঁচতাম? এই যে বেচরা, বেচিয়া খাইতে পাররা না। বেচরা খাইতে তো অল্প পয়সা লাভ, ইটা তো অয় না, পরিবার চালাইন যায় না। কয় সদস্য ফ্যামিলি? শুধু ফ্যামিলি ছয়জন। জি। ব্যবসা করি হয় না? ব্যবসা করি হয় না, 300-400 টাকা মিলে। ইটা গিয়া চাউলে ডাইলে কুলে তাকে খাবার করা যায় না। না। কষ্টর মাঝে আছে। জি, খুব কষ্টর মাঝে। ধন্যবাদ ভাইরে, আসলে দেখতা পাররা ভাই জানাইছইন বর্তমানে তাইন খুব কষ্টর মাঝে আছইন। মানে জিনিসপত্রর দাম না, চালাইতে পাররা না ফ্যামিলি। মুখি দেখতাম পাররা, দেশি মুখি। তা মুখি কত করি বেচইন দাদা? হ্যাঁ? 50 টাকা। 50 টাকা কেজি? হয়। অত দাম কেনে মুখি? মুখির দাম বেশি, গৃহস্থর কাছ থেকে আমরা আনি 45 টাকা, আমরা 5 টাকা দি না পাই, দেখুন। 40 টাকা করি গৃহস্থর কাছ থেকে আনইন? 45 টাকা করি। 45 করি আনইন। তো আপনারা কিনেও বেশি? হয়। আর 45 করিয়া কিনে 50 টাকা। হয়। বুঝতাম পারছি। আসলে দেখউক্কা, প্রত্যেকটা জিনিসই দেখরাম বাজারো, নিজে আইয়া বা আপনারাও দেখতা পাররা, দাম বেশি না কম, আপনারা নিজেরাই কিন্তু যাচাই করতা পাররা। আমরা গরু বাজার, ছাগলর বাজার এবং মাছর বাজার দেখাইছি আপনারারে। এখন আমরা সবজি বাজারও দেখাইরাম। বিভিন্ন জিনিসর দাম দেখাইবার চেষ্টা কররাম। আপনারা লগে থাকইন যেন, আরও আছে, বিভিন্ন জিনিস আছে, আপনারা লগে থাকইন যেন। আমি জানাইবার চেষ্টা করমু দামগুলা কিরকম, জানাইবার চেষ্টা করমু। ও দেখউক্কা, প্রচুর শাক সবজি, দেখউক্কা, ইনো দেখরাম, কুমড়া দেখতাম, মিষ্টি কুমড়া দেখতাম, ও দেখউক্কা, মিষ্টি কুমড়া ইতা পিস করি বেচরা, মানে বাক্কা বড় মিষ্টি কুমড়া আছে। আচ্ছা, ভাইর লগে আমরা মাতলে বুঝতাম পারমু, পিস করি বেচরা কেনে। আসসালামু আলাইকুম ভাই। ইতা কিতা, কুমড়া কিতা পিস করি বেচইন নি? কত করি ভাই? 50। 50 টেকা করি। ইটা কিতা বড়, বাক্কা বড় আছে? বড় আছে না নি? ইটা বড়টা কত? আস্তা 300। 300 টেকা। মানে সম্পূর্ণ যদি আপনারা নিতা চাইন মিষ্টি কুমড়া, 300 টেকা অইলে নিতা পারবা। আর আপনারা যদি পিস নিতা চাইন, পিস কত কইছইন? 50 টেকা, 50 টেকা অইলে নিতা পারবা। দেখউক্কা, আসলে বাজারো কিন্তু সবজির কিন্তু অভাব নাই। ও দেখউক্কা, পুরানা একটা গাছ, বাক্কা পুরানা গাছ আপনারা দেখতা পাররা, বট গাছটা দেখউক্কা, বাক্কা পুরানা। তা আমার লগে আসলে ক্যামেরার পিছে আমার ছোট ভাই সাব্বির আহমদ অনেক কষ্ট করের, ধন্যবাদ জানাইরাম। হই, ও খামারর দোকান আমরা দেখতাম পাররাম, দেখউক্কা, খামারর দোকান। ইনো খামারর দোকান, ইনো দা, খন্তি অতা বানানি অয়। আপনার নি দোকান ওটা, মুরব্বি? তো বন্ধ নি, দোকান বন্ধ করি লিছি? দোকান বন্ধ করি লিছি। কিতা কিতা? বন্ধ করি লিছি। কিতা কিতা বানাইলা? পুরান কাম ঠিক করি। হ্যাঁ? পুরান কাম করি। দা, দুনি, সত্তা, কত্তা, কলতাই। দা বানাইলে কত নিন? হ্যাঁ? একটা দা বানাইলে? একটা দা বানাইলে 600 টেকা লাগবো। আর কুদাল বানাইলে? কুদাল বানাইলে 250 আছে, 500 আছে। 500 আছে। আর যে খেসি কয় যেটারে, ইটা কত নিন? কেজি? খেসি, খেসি, ওই যে ধান কাটে, ইটারে কিতা কয়? ইটা খাসি। খাসি, খাসি কত? খাসি 30 টেকা আছে ভাই, 100 টেকা আছে। ইটা আপনে নিজে বানাইন? না, আমি নোয়া কাম করি না। নোয়া কাম করইন না, আপনে খালি আচ্ছা কিতা কাম করইন? পুরান, পুরান ঠিক করি দিই। পুরানটারে, নষ্টটারে বালা করি দিই। নষ্টটারে বালা করি। বুঝতাম পারছি। আপনার নামটা কিতা? আমার নাম নারায়ণ দেব। দেখউক্কা, নারায়ণ দেব দাদার দোকান দেখাইছি আপনারারে, দেখউক্কা। আরো প্রচুর, আরো ডিম দেখতা পাররাম, দেশি ডিম আছে, তারপর আরো কাইনো। হলো দেখতাম পাররাম, এই ডিম কত করি বেচইন ভাই? ডিম 60 টেকা বেচরাম ভাইসাব। 60 টেকা আলি নি? জি অয়। কম নাই নি? কম বেচা যায় না, বেচলে তো বাজার খরচ করতে পারতাম না। 56 টেকা করি আলি কিনা। ইটা উড়ি বেশি নি? জি অয়, উড়ি বেশি। ইটা কত করি কেজি? ইটা 150 টেকা বেচরাম কেজি। 150 টেকা কেজি? জি অয়। কম নাই? জি না। বুঝতাম পারছি। তা আপনারা আছইন কিরকম এখন বর্তমানে? আছি কিতা ভাই, পানিয়ে মারছে, মারিয়া তো ঘর দুয়ার পানি কিছু কমছে। কিন্তু গরিব মানুষ অখন অতা বেচিয়া তো পেট চালাইন যায় না। বউ বাচ্চারে বড় কষ্ট করি চালারাম। টেকা পয়সা নাই বা। কিতা সমস্যা? সমস্যা গরিব তো বা, সমস্যা কিতা, কামও নাই, কাজও নাই, কুল্লু মুখে বন্ধ, মানুষর অভাব, দেশ অভাবতে কাম কাজ করতাম নি। ও সরকারে তো কিচ্ছু আমরারে দেইন না, আমরা তো বড় অসহায় অইয়া পড়ি রইছি। বাজারো আইয়াও ব্যবসা নাই, মানুষ নাই, মানুষ হকলই অভাব। টেকা পয়সা থাকলে মানুষ বাজারো আইতো, মানষে ডাইল ভাত খাইয়া পড়ি থাকে বাড়িত, আর বাজারো যায় না। এখন এগুন দেখলাম আলাদা করছইন কেনে এগুন? এগুন তাইন রইতা, আমার এক পরিচিত মানুষ, তে একটু বাইচ্চা দিলাম, আর কই, অইলেও তাইনর গাছো চাইরটা ধরে, তে আমারেও দিবা নে, কত তোর খাইমু নু। কাস্টমার যদি অলা আপনার কাছে বাছিয়া নিতে চাইন, দিবা নি? দেই আমি খেলা গিয়ে অবসরে তো নিয়া ফলাইতা, খাইতা, তাইনর স্বাধীন মতো তাইন বাইচ্চা নেউক্কা। আমারে তো আর দুষতা পারতা নায় বুলে বাদ বাদ লইছো। বুঝতাম পারছি। এখন কত বেচছে? 20 টেকা দিছইন আমারে। 20 টেকা। জি। ধন্যবাদ ভাই। আপনার নামটা কি? আমার নাম আমির হোসেন। দেখউক্কা, আমির হোসেন ভাই জানাইছইন, মানে বর্তমানে হাঁসর ডিম, হাঁসর ডিম বা বিচি কিরকম দাম জানতাম চাই পারছি। ইনো অনেক কাস্টমার আছইন ভাই, আমরা কাস্টমার ভাইয়াইন্তর লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। ভাই, বাজার ইটা কি বারে কি বারে হয় আপনার বাজার? বাজার অইলো আপনার শনিবার আর মঙ্গলবার। আপনারা আইন নি, বাজার করেন নি? না, না, ও তো খালি ওই যে আপনার গরু কিনার লাগি আওয়া লাগে আর কি। গরু কিনার লাগি। কোন জায়গা থেকে আইছেন? শ্রীমঙ্গল থাকি। ও, তে আপনি তো বাক্কা দূর থাকি আইছেন, স্যার। গরু দেখার লাগি আইছেন? জি, গরু দেখার লাগি আইছি। গরু চয়েস হইছে নি আপনার? দেখলাম, এখনো চয়েস হইছে না। দাম কিরকম? দাম মোটামুটি একটু বাজারর বাইল আছে ভালা। বাইল আছে। আপনার শ্রীমঙ্গল কিরকম বাজার না গরুর দাম? শ্রীমঙ্গল তো গতকালকে গেছে সোমবার। কি বারে কি বারে বাজার হয় শ্রীমঙ্গল? গতকালকে, খালি সপ্তাহাত সোমবার হয়। সোমবারে হয়। কোনানো এই বাজারটা? আপনার যে হবিগঞ্জ রোড, যে হল আছে না নি? জি, জি। সিনেমা হলর পিছে। বুঝতাম পারছি। তো ভাইর নামটা কিতা? সৈয়দ রাসেল আলী। ধন্যবাদ সৈয়দ রাসেল ভাই। আসলে ভাইয়ে জানাইছইন, গরু দেখার লাগি আইছইন। আমরা দেখি ও দেউক্কা ইনো, ও দেউক্কা, আর ঢুল বানাইরা, ও দেউক্কা ঢুল। আমরা ওই যে গান যেন আমরা বাজাই, ও দেউক্কা, ও তবলা দেখতা পাররা, ঢুল তবলা আমরা কই, ও ঢুল দেখতা পাররা, ও দেউক্কা ঢুল ঠিক কররা তাইন। ও দেউক্কা ঢুল ঠিক কররা। আপনারা লগে থাকইন যেন। ও দেউক্কা ঢুল। ইটা কিতা কররা ভাই, ঢুলরে? এই তো ভাই, ঢুল বানাইতে আছে ভাই। ঢুল বানাইরা নি? হ্যাঁ, বানাইরাম ভাই। ইটা নতুন বানাইরা নি ঢুল? হয়, হয়, নতুন বানাইরাম। এই যে ওগুলা, ও ঢুলগুলা, ইটা কত করি বেচইন আপনি? এগুলা 1500 টাকা আছে। 1500 টাকা অইলে আপনার কাছে নিতে পারবো না? হ্যাঁ, হ্যাঁ। কম কত? কম ইটা মানে 500 টাকা কম বেচা যায়। মানে 1400 বা ওলা 1300 অইলে দিলেই ভালা, না? হয়, হয়। তা নেইন নি কাস্টমারে? ভাই, নেইন ভাই। ইটা ঢুল যেন বানাইরা, কিতা দি বানাইরা? চামড়া দি বানাইরাম ভাই। চামড়া। ইটা আমার বাপ দাদা 14 সিঁড়ির আগের থেকে আমরা শিখিয়া ইটা কাম করতাম। মানে আপনারা এই ধারাটা ধরিয়া রাখছেন? জি, জি। বুঝতাম পারছি। এই কাজটারে কিতা কয় দাদা? এটারে কয় শিল্পী কাজ। শিল্পী কাজ। জি। কি জাত চামড়া দিয়া বানাইরা? ইটা গরু, ছাগল, মেরা, পাটা, যা আছে সম্পূর্ণ দিয়া বানাই। এই চামড়া কোন জায়গা থেকে আনেন? এই তো ভাই, আমরা এখানে তারা পাইকারটা আনিয়া দিয়া আমরা কিনা রাখি। কিনা। ওটা চামড়া আর ওটা সামনে চামড়া, ওটা কিতা? এটা মাটির জিনিস। ওটা মাটির, না নি? হ্যাঁ, হ্যাঁ, মাটির। আর এটা রশি? এটা রশি দিয়া না, এরপরে দিয়ে এইরকম বানাইতে হয়। মানে কিতা কিতা থাকে একটা ঢুলো, একটু কইবানি আমরার দর্শকরে? ভাই, চামড়া ছাড়া কিছু হয় নাই। চামড়া সবাই, এটা চামড়া দিয়া আমরা বানাইলে হয়, এটা আর কিছু দিয়া বানাইলে হয় না। চামড়া তো দেন, উপকরণগুলা মাটি লাগে। হ্যাঁ, মাটি লাগে, আর মাটি। কিতা কিতা লাগে? মাটির হাড়ির একটা কিনে আনতে হয় ঢাকার থেকে। আর রশি লাগে? রশি তো এটা আমরা কিনে বাজার থেকে লাগাই। বুঝতাম পারছি। খালি ঢুলই বানাইন নি, আর কোনটা না? না, আর কোনটা না, ঢুল বানাই। ঢুল বানাই। ও দেউক্কা, তান ঢুলর দোকান, ঢুলর দোকান, ও দেউক্কা। একটা ঢুল আপনারা যদি চাইন কিনতা পারবা নু আইয়া। এটা তাইন ঢুল 1500 টাকা দাম চাইন, 1300 বা 1400 অইলে ঢুল বেচবা। ও দেউক্কা, দাদায় ঢুল বানাইরা, নতুন একটা ঢুল বানাইরা, চামড়া দিয়া, তারপরে দড়ি আছে, তারপরে ও দেউক্কা মাটির, ও দেউক্কা মাটির ওলা ঢুল, মাটির ঢুলরে ওলা রং করিয়া, তারপরে দড়ি টড়ি দিয়া, বিভিন্ন জিনিসপত্র দিয়া তাইন ও দেউক্কা ঢুল কিরকম বানাইরা। ঢুল তাইন প্রস্তুত কররা ঢুল, আমরা কিন্তু সরাসরি দেখতাম পারাম ও দেউক্কা ঢুল, কিরকম ঢুল বানাইরা। না, আমি দেখতাম পারাম। ইনো দেখতাম পারাম ও দেউক্কা, সবজি আছে বাজারর ভিতরে, হ্যাঁ? আরো কুরবানির যে দাটা লাগবো, আপনারা দেখি ওটার রেট কিরকম, দা আছে, এগুলার রেট কিরকম, আপনারা লগে থাকইন যেন। ও দেউক্কা সামনে আছে। মানে এই বাজারটা দিঘির পাড় বাজার, অনেক বড় বাজার। আমিও আজকে আইছি পয়লা, আর চিন্তা করলাম যে আমি আইছি যেহেতু আপনারারে দেখাইলাম বাজারর অবস্থা কিরকম, জিনিসপত্রর দাম কিরকম। ও দেউক্কা। তা সব কিছু কিন্তু দরকার। আর কিছুদিন বাদে কুরবানি অইবো, আমরা জানি। ও দেউক্কা, এগুলা দাম কত আমরা জানার চেষ্টা করমু। আপনারা যারা লাগবো, আপনারা অন্তর নাইয়া নিতা পারবা। ও দেউক্কা, সবতা আছে, দা, কাঁচি, তারপরে কুচা, তারপরে ছুরি। তে আমরা বিভিন্ন জিনিসর রেট কিরকম, ও ভাইর কাছ থেকে জানার চেষ্টা করমু। আসসালামু আলাইকুম। ইটা দা কত করি ওটা? 550। 550 টাকা পিস নি? পিস। এটা কিতা দি বানাইছইন? ব্লেডর বানাই। জি? রাইস মিলর ব্লেড। রাইস মিলর যে ব্লেড। আর ইটা দা কত হবে? তো 300 টাকা পিস। 300 টাকা পিস। আর ওগুলা? ওগুলা 1000 টাকা পিস। এটার নাম কিতা ভাই? চাপাতি কয়। চাপাতি। চাপাতি। কত করি? 1000 টাকা পিস। 1000 টাকা। ওটা চাপাতি আপনারা কিছুদিন বাদে লাগবো গরু কাটার লাগি। 1000 টাকা, 1000 টাকা পিস চাইরা না নি? কত হইলে ছাড়ি দিবা? 800 পর্যন্ত রাখা যায়। 800। আর কুচা কত দিবে? কুচা আছে 120, 170, 160। অনেক কাস্টমারে কইরা যেন এটা যে ছুরি কত করি গরু কাটার বা ওটার ছুরি কত করি, রেট কইবা নি? এগুলা 120 টাকা, আর এটা আছে 100 টাকা। ওটা 120 টাকা। আর ওটা 100 টাকা। এটা 100 টাকা। আর ওগু কিতা? ওগু সর্তা। সর্তা কত? সর্তা 200। 200 টাকা। আর কুদাল? কুদাল এটা 450, এটা 550। আর ও একটা আছে 400 টাকা। 400 টাকা। আর ওটা দা কত? এটা 650। এটা বাটারি দা। এটা 650 না নি? এটা কিতা দি বানাইছইন ভাই? এটা gas cylinder. Gas cylinder. আর ওগুলা দা কত? এগুলা কত করি বেচরা? এগুলা দা 1000 টাকা, 1000 টাকা। 800 টাকা। এটা কিতা দি বানাইছইন দা? এটা সিলিন্ডার পাইপর। সিলিন্ডার, স্প্রিংর দা নাই? স্প্রিংর দাও আছে, সেদর দা আছে। সেদর দা কত করি? 650, 600। 650, 600। তে অন্যান্য বারের তুলনায় এখন তো কুরবানির সামনে, বেচাকিনি অর নি মোটামুটি? ওই মোটামুটি অইবো কিছু। মোটামুটি অর। ধন্যবাদ আপনারারে, ও দেউক্কা। কিছুদিন পরে কিন্তু কুরবানির গরু ছাগল কাটার লাগিও দেউক্কা, ইতা সব কিছু কিন্তু দরকার লাগবো আপনারার, ও দেউক্কা, সব কিছু কিন্তু ইনো আছে। হ্যাঁ? ও দেউক্কা, সবটা কিন্তু আপনারা চাইলে কিনতা পারবা। সম্মানিত ভিউয়ার্স, আমি মোহাম্মদ আসগর আলী অত সময় আছলাম আপনারার লগে সিলেট to London channel থাকি। আর ক্যামেরার পিছে আছিল মায়ার ছোট ভাই সাব্বির। আসলে আমরা বর্তমানে গরুর রেট কত এবং ছাগলর রেট কত, মাছর রেট কত, বিভিন্ন জিনিস আপনারারে রেট জানাইবার চেষ্টা করছি এবং সবজির রেট বা কুরবানির যেই জিনিসগুলা, দা কাছি, এগুলা কিন্তু কতদিন বাদে আপনারার দরকার লাগবো, রেট কত আমরা জানাইবার চেষ্টা করছি। সম্পূর্ণ ভিডিওত আপনারা first to last দেখবা, গরু, ছাগল সব কিছুর রেট কিন্তু আমরা তুলিয়া ধরছি, মাছর রেট তুলিয়া ধরছি, সবজির রেট তুলিয়া ধরছি। আপনারা যারা আমরার লগে অত সময় সংযুক্ত আছলা, সকলরে সিলেট টু লন্ডন চ্যানেলর পক্ষ থাকি আমি আসগর আলী ধন্যবাদ জানাইরাম। আর সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।